ఏరా నువ్వు రోజు స్కూల్కి పోతావు కదా, నీకు ఒక క్వశ్చన్ అడగాలా, ఆన్సర్ చెప్తావా? చెప్తా, అడుగు. అరే మన చెల్రా 5 జంతువుల పేర్లు చెప్తా. చాప, చాపోల నాన్న, చాపోల అమ్మ, చాపోల తాత, చాపోల అమ్మమ్మ. అరే అబ్బా నీకు గినియోనం తెలుసా? నాకు 2 తెలుసు. ఏంటి రాయ్? రొయ్య చేప. వేరే సారా నీకు? అవునా, నాకు ఇవే తెలుసు. అరే చింత గింజలు ఆడుకున్నాం మరగా. ఈయన చింత చెట్టు ఉంది, ఈయన చింత గింజలు దొరుకుతాయి, ఆడదాం. ఇక్కడ దొరికితే మన ఇంట్లో అరే ఒక్కొక్కటి అరే ఇది ఉన్నాయా? నీకెన్ని తిట్టినారా? ఆడరా దొరికినాయి, ఆడ నాడు రన్నింగ్ కాడ పెట్టుకుంటారా? అరే నా పాత పెట్టు అయింది మరి రారా. వస్తున్నారా? అగ్గిపెట్టి గుగ్గిపెట్టి తారక తప్పక కోడి కంపిగా ఉందిరా. ఇట్లా రాదని కూడా పలగొట్టేద్దామా? అరే వలవు రాదురా, వాళ్ళని తిడతారు, వేరే జాలకు పోయి వల కొట్టేది. అరే ఆడ వల కొడతాం రారాడు, నీ ఓలేరా. అరే ఇదేదో లిది మ్యాప్ లెక్కుందిరా, ఇది మన ముత్తాతలు పాత పెట్టినట్టుంది. అరే నీకు చదవస్తానో కదరా, గిది చదువురా. అబ్బా తెలిస్తే నా ఇజ్జత్ పోతుంది, ఏదో ఒకటి చదువుతా. చదువుతా చూడరా. నిధికి దారి. అవునారా, నిధి నెక్కుదాం. మస్తు దూరం ఉన్నట్టుందిరా. అరే ఎంత దూరమైన పోదాం రా, తగ్గేదేలే. నిధి మన ఇద్దరమే పంచుకుందాం. అరే ఇగో సీసాల కింద చిక్కిందిరా పోతారు. అరే సినిమాలలో దొరుకుతాయి కదా, అట్లా దొరికినట్టున్నది రా. ఏమో రా, ఇంకా పోదాం. నిధులు ఎవ్వరు కాదు, ఇంకిద్దరు బక్రగాలు కావాలరా. అరే సరే నన్ను ఇంక రమ్మరా. ఇంకా అరే అక్కడ ఇద్దరు ఉన్నారు కదా, శర్రణ అన్న అన్న రంగానికి ప్రయంగానికి అదేందో సీసాల పేపర్ చిక్కింది. ఏం పేపర్ రా? నిధి పేపర్ ఏందో దొరికింది. నిధి పేపరా? అరే ఇప్పుడు సినిమాలలో కూడా వస్తున్నాయి కదా నిధి దొరుకుకుంటా. మరి మరి పోదాం పోదాం పండ్రే వెళ్ళా ఫాలో అయిదా. వాళ్ళు పోతుండ్రా? పోయినరా పోయిరున్నాడు. మనం అందరిలో కూడా ఉంటారు. ఇట్లా పోయి ఆడ మలరాలు రా. పోతారు పోదామా? పోదాం. అరే ఆగు ఆగు. అనుమానం వస్తుంది. ఇట్లా కనబడుతుంది. చక్కగా పోతారా. ఏమో సప్పుడు వచ్చింది, విన్నవారా? కొంప తీసే
వాళ్ళని ఫాలో అవుతున్నారేమో రా. అదే పిట్టలు కూతురు ఉండొచ్చురా. దాచుకుంటూ పోదాం. అది ఇట్లా నడుచుకుంటూ పోతే మస్తు లేట్ అవుతుందిరా. ఊరుకుందాం. పక్క పోవాలరా ముఖ్యం చూసుడు నాడు. దగ్గర ఉంటుంది దూరం. అరే గిట్ పోవాలా ఇట్రా. అరే ఎండ మస్తు కొడుతుండ్రా. దమ్మస్తు ముగ్గి చెట్టు కింద కూర్చుందా. అరే మ్యాప్ నువ్వు పెట్టుకోరా. సాక్ష్యం చూద్దాం. వాళ్ళు ఉసురు కదరా కూర్చుందా మనం మస్తు ఎండ కొడుతుంది. ఇట్రారా ఆగుండ్రా. ఆడ అన్నది నీది నీదే. అది ముక్క ముందు చెప్తే అయిపోదారా. దుల్పురా. అరే కట్టె పడ్డదిరా. కట్టె కూడా భయపడతావారా నువ్వు? అరే నేను గూగుల్ వాళ్ళేనరా. నువ్వు ఎట్లా రియాక్షన్ అవుతావా అని చూసిండ్రే. అరే అవును ఒక చింత చెట్టు ఉంటుందిరా. అదేరా చింత చెట్టు ఉడుకుంటా. అరే నాకు దొరుకుతుందా? అరే చింత పూర ఎప్పుడే అని పోతుండ్రా. మరి పోదాం. ఊరుకుర్రా. నరాలు పోతుర్రా నర్రా నడు. అరే గిటేనారా? ఇట్లా పోయి గిట్ వాటర్ దారా. అదే ఇలాగ ఇటు పోవాలరా. అరే అబ్బాబ్బా షీట్లకి ఎంత తిరగబడుతుండ్రా నీరు కోసం. పోవాలి తప్పుతుందా? లేవురా. అరే లేవురా. అరే ఇళ్ళకి రంగిపోదాం దారా. అరే నీ బండ మీదకి వస్తారా? సరే అమ్మ అడగరా. ఇలా కట్టెలు పక్క జరుపుకుంటూ ఉంటున్నారు కావచ్చు. ముందు ఊసుకోవచ్చు ఎట్లారా. అరే మళ్ళీ గిట్ ఇప్పటిదాకా వచ్చినాం కదరా. ఇప్పుడు గిట్లా వచ్చినాం కదరా. అరే నీ ముఖానికి దాల్లేరు సారా. అరే అచ్చువే ఒకటి ముష్టికి పోయినట్టుందిదా. అరే మళ్ళా గటేట్రా అని మళ్ళీ సీట్లలో వాడంటే అరే ప్రయంగానికి దారి చేసిన శీలకి ఎట్లా పోతుంది. అరే తెలుసారా ప్రయంగానికి ఏమైనా చదువు వస్తుందా రా?
ఏమో అన్న నాకు తెలియదు. ఓడి చెప్పిండ్రా చదువు వస్తుందని. పోదాం మరి. నర్రా పో. ఏమైందిరా ఇప్పుడు పడ్డాడు రే. అరే గడి నీళ్ళకి తీసుకోన్నాడు. అరే రారా. అరే పోయిరా నీళ్ళు పోయిరా. లేరే ఏమైందా అన్న? ఉందిరా రారా పోవమ్మ. నేను మాట్లాడేది నాకు వినబడుతుందిరా. ఆ ఊరు సైలెంట్గా ఉండు. అరే దగ్గరికి వచ్చిందంటారా. సరే అన్న ఇది చెట్టు ఉంది దారా. అరే అరే చింత చెట్టు కింద ఉందంట. నడువా మరి పోదాం. అరే నడు. అయ్యో దగ్గర కర్రీ ఫస్ట్ ఏకైనా గుంజుకుంటా నిధిని. అరే ఈయన కాదా అవి చెప్తా. ఇలా కాదురా వాడ. అరే ఇదేనా కాదా చెప్తా. ఇదేరా జగన్ వారా సంకినాయాల డీజే కొట్టు డీజే. ఆగురి ఆగురి. అరే వాళ్ళకి దొరికినట్టుందిరా. నడుర్రి గట్టి తీసుకుందాం నడుర్రి. అరే ఏం పోతాం కదా అలా గోటీలే ఉన్నాయి. ఎవరు అనిల్గా ఏం ఉరుకుతావురా అన్న గోటీలు ఉన్నాయి దారా సప్పుడుగా. అరే గోటీలు ఉన్నాయారా చెప్పవారా ముందు. సార్ రూపాయికి 3 గోట్లు వస్తుండే. అరే నేను అన్నం తినకుండా నిధి కోసం నిధి పోయి గోటీలు వచ్చినాయి మనం. అరే కాదురా మనం ఇప్పుడు మనం కొట్టుకోదు. ఆ తాతలోళ్ళు ఉంటే అలా నీ ఒక్కొక్కని కిందే జొక్కెళ్ళింది దించింది. ఆ కాదురా నిధి పెట్టుడే తప్పు పెట్టిండ్రు వాళ్ళు. అన్న బంగారం పెట్టేది గోటీలు పెట్టిండు. నేను ఏమనుకున్నా తెలుసా నిధి ఉంటే కర్రీ చేద్దాం అనుకున్నా. ఏమన్నా పంట వస్తున్నావు. మ్యాప్ కరెక్ట్ చూసిరారా. చూసినామే లాస్ట్ మమ్మల్ని బక్రాలు చేసిర్రా మీరు. అవునే మరి అలా గోట్లు మాకు తెలుసా. మీరు మ్యాప్ ఉంచారా చింపేసిర్రు. మరి ఎంపి పడేసినాం. జర్రుంచిన అయిపోతుంది. ఆ తాతల కట్ట పట్టిస్తుంటే మనం ఆ తాత ఉంటాడా చదువు వస్తుందిరా ప్రవీణ్ గా. నేను చెప్పలేం చదువు వస్తుందని. ఇప్పుడు అందులో ఏముండే నువ్వేం చదివిను. నిధికి దారి నిధికి దారని కరెక్ట్ ఉందా. ఓ రావులా గుడ్డి నా కొడుక. ఇప్పుడు నీ పేపర్ లేదు ఆ పేర్లను కలిపి ఉన్నారా. అయింది అయిపోయి పోదాం. ఆకలి అవుతుంది తిన్నాం పని. ఇంతవరకు వచ్చి వేస్తా. అట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద ఉన్న గంట